鐵線就變得萬能。紅館睇 show 塞車塞到暈，來日通咗線就能勁近。打開鮮花睇見到着迷，做鏡仔 fans 又有咩問題 ？IG 出 post 興奮出晒嚟，認你老快樂能自制。明日考卜溫書很入神，捱一番照做被竇墊多一陣，試下入 U 翻些似好近，瞄住港島線勁快勁近。今朝收工 call 班 friend 過嚟，紅磡7分鐘直接出到嚟，超級金鐘可出走四圍，能盡興玩到夜無限制。過海益到新界人，連會展也有膽這麼萬能，愉快結識到書展女神，期望出 pool 脫毒唔自困。朝早打波喺體院過嚟，能熱血做運動每天着迷，靠撚港島新界都有齊，明日東鐵線就無限制。紅磡接通，港島超興奮，為搭首班車我唔願瞓，要有本尊見證才合襯。